4년 8개월 동안 저와 생사하고 같이 했습니다. 여러분만 남겨두고 떠나는 제 마음을 방문에 홀로 여러분들이 남겨두고 떠나는 마음을 봤습니다. 그러나 언제든 들어왔듯이 우리는 권한 속에 또 가볐 수 있습니다. 어려움 속에서 하나 됐습니다. 그렇기 때문에 떠나더라도 행복했던 그 시절이 영원히 그 시절을 못했고 롯데에 가시더라도 삼성에서 이루지 못했던 세계 조일러 스페셜티 박사의 꿈을 반드시 삼성의 성공의 개념와 롯데의 개념을 합쳐서 반드시 인류의 상관을 그게 제가 바라는 바입니다. 여러분 끝까지 몸을 떠나는 마음과 영혼은 여러분과 끝까지 함께할 것을 약속드립니다. 그리고 우리 이동훈 위원장을 중심으로 우리 지도부를 중심으로 우리 승리사님 정리를 하고 다시 한 번 제 다시 대단한 것을 곱게 믿어 오셨지 않습니다. 여러분 고생하셨고 함께해서 행복했습니다. 고맙습니다. 우리 승리사님 고생하셨습니다. 우리 승리사님 고생하셨습니다. 우리도 좋아합니다. 승리사님 고생하셨는데 횡단을 추고 싶다 합니다. 횡단을. 정말 우리 승리사님이 고생하셨는데 횡단을 추고 싶습니다. 성민이 사장님 성민이 사장님 향균과 핫도르십 실천에 감사드립니다 좀 안전한 공간에 가서 공간에 치도록 하겠습니다 성민이 사장님 감사합니다 박수 감사합니다 감사합니다 사랑합니다 장기경 박수씨 시속에서 30년대에 의해 시속돈으로 발전할 수 있도록 저희들을 함께 노려드리겠습니다 성민이 사장님 감사합니다 다행히 해 줘볼게요 자 하나만 예로워해 주기로 하겠습니다 성민이 사장님 성민이 사장님 삼성직민아 장기경 박준호씨 17회 17회 감사드립니다 감사드립니다 박수 축하드립니다 박수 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 성민이 사장님 감사의 의미를 담아서 노동당한 노래 가장 유명한 노래 조합분들이 할 필요로 아는 노래 이거 밖에 없습니다 박수 박수 성민이 사장님 좀 불편하시더라도 당경 불러주시 주시 좋겠습니다 임을 위한 행정부 다함께 복종을 앞에서 불러보도록 하겠습니다. 긴 발만 나오게 새달이 올 때까지 흔들리지 말자 세월은 흘려라도 상처는 안다 깨어나서 외치는 뜨거운 함성 아 서서 나가리 산자여 따르라 아 서서 나가리 산자여 따르라 감사합니다. 우리 사장님 나가실 때 일일이 손을 한번 잡을 수 있는 시간으로 돌아가겠습니다. 우리 조합분들 우리 사장님... 우리 사장님이